నమస్తే, నేను సంధ్య. వెల్కమ్ టు స్కందాస్ గార్డెన్. ఈరోజు మీకు ఒక అరుదైన తోటను మీకు చూపిస్తానండి. మనం రెగ్యులర్గా చూసే పపయ, జామ, మ్యాంగో ఇవన్నీ కాకుండా డ్రాగన్ ఫామ్ని మీకు చూపిస్తాను. డ్రాగన్ ఫ్రూట్ హెల్త్కి ఎంతో మంచిదని మనందరికీ తెలుసు కదండి. మంచి పోషక విలువలు కలిగినటువంటిది అని ఇప్పుడిప్పుడే ఆ అవేర్నెస్ మనలో వస్తుంది. ఇది టేస్ట్ కూడా చాలా బాగుందండి. నేను చూపించే ఈ తోటలో పింక్ డ్రాగన్ ఫ్రూట్ వీళ్ళు పండిస్తున్నారు. ఇది టేస్ట్కి మాత్రం సూపర్ అంటే సూపర్గా ఉంది. నోట్లో వేసుకుంటే కరిగిపోతుంది. దీని కలరు, ఈ ఫాము ఎలా ఉంది, ఇంకా ఈ ఫామ్లో జామ చెట్లు కూడా ఉన్నాయండి. జామ తోట ఇది కంబైన్డ్ అయ్యింది. ఈ ఫామ్ ఎక్కడుందో, ఇంత బ్యూటిఫుల్ ఫామ్ ఎక్కడుందో ఈ వీడియోలో మీరు తెలుసుకోవచ్చు. ఈ వీడియోని లాస్ట్ వరకు చూస్తూ ఉండండి. ఇది గుంటూరు దగ్గరలోనే ఉందండి. అది ఎక్కడో తెలుసుకోవాలంటే మీరు వీడియోని స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఇక ఈ పింక్ డ్రాగన్ ఫ్రూట్ మాత్రం సూపర్ టేస్టీగా ఉందండి. తింటుంటే మాత్రం నోట్లో వేసుకుంటే అలా కరిగిపోయింది. చాలా టేస్టీగా ఉంది. తోట కూడా ఫామ్ కూడా చాలా చాలా బాగుంది. ఇక మనం రెగ్యులర్గా చూసే కాకుండా డ్రాగన్ ఫ్రూట్ అంటే చెప్పేదేముంది, కొంచెం డిఫరెంట్గానే ఉంటుంది. ఆ డిఫరెంట్ ఫామ్ని మీకు చూపిద్దామని ఈ వీడియో చేస్తున్నాను. ఇది ఎక్కడో ఏంటో తెలుసుకోవాలంటే మీరు ఈ వీడియోని చూడండి. ఇంకా ఈ ఫామ్ ఎలా ఉంది, ఎలా వీటిని పెంచుతున్నారో కూడా చూసి తెలుసుకుందాం. రండి వీడియోలోకి వెళ్దాం.